목젖은 진짜 어디에 쓸데가 없는 것 같은데. 그러니까 음식을 식도로 넘어가는 걸 막아주는 것도 아니고 왜 쓸데없이 달려가지고. 그 기능이 있으니까 달렸겠죠. 아니 그러니까, 뭐 소장님 얘기하신 것처럼 뭐 그렇다고 그래서 그렇게 들은 것 같아요. 닿지 센서 기능. 않고 센서 기능이라고 뭘 해서 센서 기능으로 그게 달려 있는 것 같아요. 얘가 특별히 힘을 쓰는 것도 아니고. 음식이 이렇게 딱 걸리면 순간적으로 얘가 느끼나 보지. 탁 줄어. 이게 지렁이가 음식인지 공기인지 그 식별하는 센서 아니에요? 그러니까. 글쎄요, 지금 오늘부터 목젖의 기능에 대해서 뭘 음식을 먹을 때나 삼킬 때나 한번 목젖이 어떤 일을 하는지 한번 느껴보시기 바랍니다. 목젖을 잘라보면 돼. 여기는 편도를 자르고 여기는 목젖을 자르고 점은 잘리면 목젖을 봤잖아. 지은이 목젖은 이렇게 뾰족해. 뾰족한 사람은 늘어난 거예요. 뾰족해가지고 내가 뭐라 그러지? 고드름 같다 그랬잖아. 이게 원래 주먹처럼 이렇게 뭉툭하게 생겼어야 되는데 이렇게 코골이 오래 한 사람들은 이게 빨려가지고 뾰족해졌어요. 홍 실장은 코 안 그런데? 저기 그 상기도 저항증후군과 저후 떠는 건 안 하잖아. 빨렸다니까? 빨렸다. 소리가 안 나는 게 아까 이렇게 상기도 저항권이 소리는 안 나는 소리 안 내는 코골이라 그랬잖아. 그러니까 보니까 코골이 소리가 나는 거는 심한 증상이 아니에요. 그러니까. 숨이 왔다 갔다 하는 거니까. 잘해 날 죽을지도 몰라. 안 나면 우리한테 잘해야지. 새끼들은 아 걔들 다 컸어. 근데 소리 안 나는 코골이. 그렇게 위험한데도 불구하고 우리는 인지하지 못하기 때문에 거기에 대해서 적극적으로 대응을 하지 않죠. 우리는 계몽 사업을 해야 돼요. 계몽 사업. 보건복지부 장관. 근데 병원에서 이제 TV에서 보면 그런 근본적인 얘기는 안 하잖아요. 그냥 코골이가 있으면 숨을 안 쉬니까 위험하고 뭐 그냥 그러니까 사람들이 감히 그래 위험하겠구나 이 정도지. 이렇게 이런 원리로 이런 문제가 생기는구나 그런 얘기를 잘 안 하기 때문에 아쉽긴 하죠. 전에 저희 오셨잖아요. 그 뻥 뚫으신 분 오셨었잖아요. 근데 그분이 병원을 갔는데 의사 선생님이 목젖은 아무 하는 일이 없습니다. 그리고 펑 도려낸 거예요. 그래서 그분이 어려운 자리를 못 가는 거예요. 왜냐면 이게 자꾸 뽑는 거예요. 그 사례가 많이 들려가지고 음식이 이제 우리가 이제 그 기도로 조금만 뭐가 넘어가도 사례 들리잖아요. 근데 그분은 음식이 그래서 어디 어려운 자리를 못 가는데 뿜어가지고. 그럼 그게 일종의 저걸 목젖에 넘어가는 가장 차단이 역할을 중요한 하는 부분은 거네. 차단. 네, 차단이 여기를 접히면서 기관으로 들어가는 센서 기능도 하고 차단 기능도 하는 것 같아요. 그래서 그분이 그때 오셔갖고 자기가 교회를 다니면서 그러셨대잖아. 하나님이 괜히 만들어 놓은 게 아닌데 잘랐다고 그러신 분 있었어요. 그분 진짜 여기가 그때 오신 분 그 오산인가 오신 분 그런 분 오셨었어요. 많아요. 우리나라에 그렇게 뻥 뚫어놓은 그 4대강 사업 하는 사람들이 얼마나 많은지. 꿀잠TV입니다. 영상 잘 보셨나요? 여러분의 댓글은 힘이 되고 여러분의 좋아요는 저에게는 에너지입니다. 앞으로도 많은 댓글 그리고 많은 좋아요 꾹꾹 눌러주세요. 꾹꾹.